안녕하세요. 반갑습니다. 너무 예쁘지 않나요? 저 오늘 선물 받았어요. 이게 선수 뜬 거예요. 정말 잘 떴죠? 이게 저를 생각하면서 제가 토끼라고 이렇게 너무 예쁘게 토끼를 떠줬어요. 토끼 한 쌍 예쁜 선물 고마워 영주씨 제가 갖고 싶었던 건데 이렇게 예쁘게 떠서 주셨어요. 고마워요. 행복해요. 이거 옷을 떠서 잠깐만. 옷을 떠서 입힌 거예요. 이렇게. 우와. 예술이자. 남자 옷도 이렇게 벗겨져요. 벗겨서 다시 입힐 수도 있어요. 여자애는 치마. 예쁘죠? 행복한답니다. 유후 토끼. 건강하게 잘 살 거예요. 유치님들 감사합니다. 오늘 생일 축하해 주신 분 감사합니다. 사랑합니다. 축하해 주신 분 감사합니다. 아빠. 빨리 넣어야 해. 빨리 하나 더. 또 물어. 자. 시작. 새해 축하합니다. 새해 축하합니다. 사랑하는 우리 언니. 새해 축하합니다. 감사합니다. 안녕히 계십니다. 행복하세요 언제 끊어 축하합니다 고맙습니다 축하합니다 오래오래 사세요 나 오래 사는 게 목적이에요 오래 더 살지만 행복하게 만수만 하세요 만수만 하세요 만수만 하세요 우리 신랑하고 같은 날이라 생일 파티하면 만수만 하세요 난 좋다 이제 그만해도 돼요 예예예 감사해요 언니 너무 많이 있어요 네